폴짝폴짝 찜띠기 선수 메뚜기 너한테만 가르쳐줄게 나는 풀밭을 누비며 폴짝폴짝 잘 뛰어 왜 그럴까? 폴짝폴짝 메뚜기가 찬비 맞고 오들오들 떨어 메뚜기야! 메뚜기야! 어떡해? 아, 해가 나오면 따끈따끔 햇볕 쎄네 폴짝폴짝 메뚜기가 꼬르륵 꼬르륵 배고파 메뚜기야! 메뚜기야! 뭐 먹어? 아, 푸릇푸릇 풀리풀 오물오물 씹어먹네 폴짝폴짝 메뚜기가 신나게 활짝 활짝 뛰어가 메뚜기야! 메뚜기야! 어쩜 그렇게 잘 뛰니? 음, 길고 튼튼한 뒷다리로 힘차게 폴짝폴짝 뛰는구나 폴짝폴짝 메뚜기가 포르륵 날아 메뚜기야! 메뚜기야! 왜 그래? 아, 슬금슬금 무서운 거미가 나타났네 폴짝폴짝 메뚜기가 핑글벙글 신나 보여 메뚜기야! 메뚜기야! 무슨 일이니? 아, 사랑스러운 짝을 만났구나 메뚜기야! 축하해! 1 2 3 4 2 5 3 3 2 4 4 5 5 5 다음 영상에서 만나요.